เจริญสุข สวัสดีสาธุชนท่านผู้ฟังทุกคนทุกท่าน สำหรับสาธุชนท่านผู้ฟังตี้หื้อเกียรติฮับฟังรายการธรรมาภิวัตน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้ฮับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัตน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัตน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายการนี้ออกอากาศผ่านตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของตางวัดฝายหิน และสถานีวิทยุวัดฝายหิน เอาออกอากาศ แล้วก็บันทึกนะ เทปเอาไปออกตางยูทูบของอาตมาภาพ พระสาธิต ธีระปัญโญ ในเฟซบุ๊กของอาตมาภาพ พระสาธิต ธีระปัญโญ แล้วก็ในเพจเฟซบุ๊กของสถาบันธรรมาภิวัตน์ ซึ่งสามช่องทางสุดท้ายตางหลังนี้ ท่านผู้ฟังสามารถไปติดตามรับฟังย้อนหลัง ส่งแชร์นะ ก๊อปปี้ลิงก์เอาไปหื้อกับญาติธรรมทั้งหลาย หื้อได้ยินได้ฟังกั๋นตวย รายการนี้ออกอากาศทุกวันอังคารในสองช่วงเวลา ช่วงตี้นึ่ง เวลาตี 4 จ๋นเถิงตี 5 นะ ช่วงตี้สอง ตี 5 เกิ่งไปจ๋นเถิง 7 โมงเมื่อเจ๊า นะ ท่านผู้ฟัง วันนี้เฮาปะกั๋นในวาระพิเศษนะ หลายคนหลายท่านก็เตรียมข้าวเตรียมของเตรียมครัว เพื่อตี้จะไปตานขันข้าวนะ ตี้วัด เพราะว่าวันนี้เป๋นวัน 12 เป็ง เป๋นวันบุญใหญ่บุญหลวงตี้เฮาจะอุทิศหื้อกับบรรพบุรุษ หรือว่าผู้ตี้ล่วงลับดับขันธ์ ซึ่งเป๋นญาติโกโหติกาของเฮา ก็เป๋นประเพณีมาเมินนานนะฮะ ทั้ง จะบอกว่าทั่วประเทศก็ได้เนาะ นะ ตางเหนือเนี่ย เปิ้นก็ฮ้องว่า 12 เป็งนะฮะ ตางภาคใต้เนี่ย เปิ้นฮ้องว่าประเพณีชิงเปรตนะ ตางอีสาน เปิ้นฮ้องว่าบุญข้าวประดับดินนะฮะ ตางภาคกลางก็เป๋นวันสารท เป๋นวันสารท อันก็มีต๋ำนานท่านผู้ฟัง มีความเป๋นมาเป๋นไป ก็บ่มีอะหยังนักนะฮะ แต่ว่ามันสำคัญ เพราะว่าเฮาได้ทำบุญ เอาไปหื้อกับบรรพบุรุษทั้งหลาย ผู้ตี้ได้ล่วงลับดับขันธ์ไปแล้วนะ มีอยู่สองนัยยะ มีอยู่สองต๋ำนาน ต๋ำนานตี้นึ่งเนี่ย ในธรรมผูกนะ ซึ่งอาจจะแต่งเติมขึ้นมาทีหลังก็ได้นะฮะ เปิ้นบอกว่าพระโมคคัลลานะได้ไปเยือนหม้อนรก ซึ่งเมื่อพระโมคคัลลานะเนี่ยไปเยือนหม้อนรกแล้ว ไฟของหม้อนรกก็สงบระงับลง หมู่เปรตนะทั้งหลายก็ดีอกดีใจ๋ ตางนั้นยมบาลเปิ้นก็มาถามมาไถ่ว่า เออ มาอย่างใด เป๋นไปอย่างใดเนาะ เปิ้นก็บอกว่ามาเยี่ยมมาเยือนนี่นะฮะ เสร็จแล้วก็กึ๊ดกอยว่า เออ หมู่เปรตหมู่เนี้ยบ่ได้ออกไปหาปี้หาน้อง หาญาติธรรมทั้งหลาย ในวาระโอกาสนี้ก็เปิดโอกาสหื้อไปหาปี้หาน้อง หื้อไปฮับกิ๋นฮับตาน อันนี้ก็เป๋นนัยนึ่งตี้ในธรรมเปิ้นแสดงไว้ แหมนัยนึ่งนะ บ่ได้มีใผไปตี้หม้อนรก แต่ว่าก็เป๋นอันมติของอันยมบาลว่า เออ หมู่ผีเปรตหมู่นี้เนี่ย มาอยู่หม้อนรกก็เมินนานแล้วเนาะ เพื่อตี้จะหื้อได้ฮับกิ๋นฮับตานก็ป่อยหมู่นี้ไปฮับกิ๋นฮับตาน หื้อกับญาติปี้น้องได้ทำบุญได้สุนทาน มองว่าเป๋นเวลา 7 วันนะ ป่อยมาเนี่ยนะ เป๋นเวลา 7 วัน หื้อมาฮับกิ๋นฮับตาน อย่างนี้เป๋นต้นเนาะ อันผู้คนตังหลาย เมื่อเถิงฤดูกาลนี้เนี่ย ท่านผู้ฟังก็ตื่นตั๋วกั๋นนะ แป๋งข้าวหนมข้าวต้มนะ ข้าวต้มกล้วยกา ข้าวต้มถั่วกา ขนมจ๊อกกาอี้นะ แล้วก็กับข้าวกับป๋าตี้ญาติพี่น้องเปิ้นมักเปิ้นชอบ เอาไปตานนะ หื้อกับตุ๊เจ้าพระสงฆ์ แต่อย่างใดก็ต๋าม ท่านผู้ฟังก็ต้องยึดหลักก๋านนะ บ่ใจ้ว่าอันคนต๋ายกิ๋นหยังตานอันนั้นนะ บุหรี่อี้เนาะ ก็บ่ควรตี้จะใส่ เพราะมันเป๋นอบายมุขโลกนะ บุหรี่กาหยังกานะ ตี้จริงเมี่ยงเอยหยังเอยนะ ถ้าตุ๊เจ้าพระสงฆ์เปิ้นบ่กิ๋นก็บ่ต้องใส่นะ ยาคืนเนี่ย ถ้าตุ๊เจ้าตี้จริงก็บ่ควรใส่นะ สูบบุหรี่ในวัดก็ผิดกฎหมายโลดนะ ตี้อันศาสนสถานประกอบพิธีกรรมเนี่ยเนาะ เฮาก็เอาของตี้มันเป๋นของดีอะนะ เป๋นกำกิ๋นตี้มันดีๆ หื้อมันเหมาะสม ก็เอาไปตานแล้วก็อุทิศหื้อกับผู้ต๋าย ตี้จริงมันก็เป๋นก๋านอุทิศหื้อกับผู้ต๋าย ถ้ามองว่าเป๋นวันเวลาไหนก็ได้เนี่ย มันก็ได้นะ ท่านผู้ฟัง บ่จ๋ำเป๋นต้องเป๋นฤดูกาลนี้ แต่ว่าช่วงเนี้ย มันเหลือแหมเดือนนึ่ง จะออกพรรษาโลด แหมสี่ศีลน่ะ จะออกพรรษา คนก็มากิ๋นมาตาน อย่างน้อยตุ๊เจ้าพระสงฆ์เปิ้นก็มีเสบียงตุนไว้นะ หื้อมันอันได้ข้ามป๊นนะ ในเรื่องของก๋านเข้าพรรษาไป เปื้อบ่หื้อเงียบหื้อเหงานะ หื้อมีก๋านกิ๋นก๋านตานกั๋น แต่ว่าช่วงภาวะนะ วิกฤตของโรคโควิด 19 เนี่ย มันก็ต้องระมัดระวังกั๋น ท่านผู้ฟังนะ ต้องโซเชียลดิสแทนซิ่งนะ อยู่ห่างกั๋นหน้อยนึ่ง จะไปใก้ไปก๋ายกั๋นนักนะ เข้าไปเป๋นชุดเป๋นชุด ชุดละน้อยละน้อย บ่เยอะอี้นะ อาจจะใจ๊เวลากับก๋านตานขันข้าวเนี่ยนักหน้อยนึ่งในวันนี้นะฮะ แล้วถามว่าก่อนหน้านั้นลอนะ วันก่อนหน้านั้น ตะวานี้อี้เนาะ เอาไปตานได้ก่อ ก็ได้ ได้แน่นอนนะ แล้วก็หลังจากนี้ลอ เอาไปตานได้ก่อ ก็ได้แน่นอนนะ มันก็เป๋นวาระโอกาสตี้ตานได้ทุกฤดูกาล เพราะว่าก๋านตานนี่มันเป๋นอกาลทานนะ มันบ่จ๋ำกัดเวลานะ หื้อตาน แต่ว่าเปิ้นนิยมกั๋นว่าเป๋นวันตี้เปิ้นเปิดหม้อนรกนี่นะ แต่ตี้จริงเนี่ยมันได้ตลอดนะ เถิงแม้เปิ้นบ่เปิดก็ต๋ามนี่นะ บุญตี้เฮาอุทิศหื้อกับผู้ต๋ายเนี่ยมันเถิงนะ มันเติงมันตันได้เข้าเถิงแน่นอนนะฮะ บ่จ๋ำเป๋นต้องเป๋นวันนี้ อย่างถ้าอันเฮาไปตานวันนี้เนี่ยมันก็เสี่ยงนะ กับโรคโควิด แล้วก็กับข้าวกับป๋ามันก็ โอ้ นักหนาสาหัสอะ เต๋มวัดเต๋มวา เป๋นเน่าเป๋นเสียกั๋นไปเหีย ก็เป๋นตี้น่าเสียดายนะ เฮาก็ทยอยกั๋นไป หรือไปหลังก็ได้ ไปวันเสาร์วันติ๊ดวันไหนก็ได้นะ มันก็จะได้ประโยชน์กับเรื่องของก๋านตานตั๊ดนี้นะฮะ ตี้จริงเรื่องนี้น่าสนใจ๋ หลายคนก็ติดขัดนะ ข้องใจ๋เรื่องเวลาในก๋านตาน ถ้าบ่ตานวันนี้ มันจะได้เถิงก่อฮะ อี้นะ เดี๋ยวโทรมาถามก็ได้นะ จะได้อู้ได้เอ่ยหื้อได้ฟังกั๋นนะฮะ เอาไปตานก่อนวันนั้นลอ วันนี้ลอ ตานหลังวันนี้ลอ มันจะได้ก่อ อี้เนาะ มันมีหลักก๋านอยู่ลูก ในเรื่องของก๋านตานน่ะนะ มันก็บ่ใจ้ยากอะหยังนะ ถ้าเอาหลักของก๋านทำบุญ เรื่องของอันสามบุญสามอย่างเนี่ยเนาะ มาใจ๊นะ ก็คือ นึ่ง คนหื้อ สอง ของตี้หื้อ แล้วก็ สาม ผู้ตี้ฮับเนี่ย เอามาจับเนี่ย มันก็ชี้ชัดได้เลยว่าได้บ่ได้อย่างใด มันก็ชัดเจน อันสำหรับคนตี้บ่ฮู้ มันก็กังวลใจ๋ ว่า เอ๊ะ จะได้กาบ่ได้กา อี้นะฮะ แล้วก็วันนี้นะ ดูเหมือนว่าฟ้าฝนนะ ก็บ่ค่อยเป๋นใจ๋ อันตี้ลำปาง ตะคืนนี้ประมาณสักเที่ยงป๋าย เที่ยง 44 นะ ฝนก็โปรยปรายลงมาได้สักเกิ่งชั่วโมงเนี่ยนะฮะ ต๋อนนี้ก็ยั้งละนะ แต่ว่าสีอึมครึมอยู่ วันนี้ถ้าจะครึ้มทั้งวันนะ วันนี้ถ้าจะครึ้มทั้งวัน วันนี้ก็มีภารกิจหลายนะ เจ๊านี่ก็ฮับตานขันข้าว แล้วก็ 8 โมงเถิง 9 โมงก็เริ่มประกอบศาสนพิธีนะ มีก๋านไหว้พระสวดมนต์ ฮับศีล ฟังเทศน์ฟังธรรม ตานภาวนากั๋นไป แล้วก็ในส่วนของประมาณสัก 10 โมงเนี่ย กราบนมัสการ มาอู้มาเอ่ย มาถวายเมล็ดพันธุ์ผักพระราชทานของสมเด็จพระเทพนะฮะ แล้วก็ในช่วงค่ำก็ไปแสดงธรรมในงานบำเพ็ญกุศลศพของนายกสมาคมพัฒนาแม่เมาะ วันนี้ก็เป๋นวันตี้นักหลาย มีภารกิจนักหลาย อันท่านผู้ฟัง เตือนกั๋นแถมกำนึ่ง กับโรคกับภัยเนาะ อันตี้นึ่งก็คือโรคโควิด-19 เนาะ มันก็ยังฮู้สึกว่าดีขึ้น เพราะว่าจ๋ำนวนคนป่วยเนี่ยลดลง วันนี้เนี่ย มีอยู่ประมาณสัก 13,000 จาก 20,000 นะ จาก 20,000 ป๋ายเนี่ย เหลือ 13,000 ก็ลดลงเยอะนะฮะ แล้วก็คนต๋ายก็เหลือ 170 นะ จาก 200 ป๋ายนี่นะ ลดลงเหลือ 170 นี่ก็เพราะว่ามีก๋านฉีดวัคซีนนะ มีก๋านป้องกั๋นในเรื่องของก๋านฉีดวัคซีน แล้วก็เฮาก็เข้มงวดนะ ในส่วนของตั๋วเองขึ้นเยอะนะฮะ คนเจ็บ คนต๋ายก็น้อยลง อันนี้ก็ต้องระมัดระวังท่านผู้ฟัง เพราะว่ามันติดกั๋นง่ายกับโรคนี้นะ แล้วก็เป๋นแล้วเนี่ย มันลำบากหลายเรื่องหลายอย่าง ต้องมากักตั๋วกา ต้องอยู่โฮงยากา พลัดพรากจากปี้จากน้อง บางครั้งบางที จับเหมาะเจาะความก็เสียชีวิตนะ มันก็ต้องระมัดระวังกั๋นตวย แหมโรคนึ่งตี้มากับฝน มีอยู่สองโรค โรคไข้เลือดออกกับโรคชิคุนกุนยา ซึ่งสาเหตุมันก็มาจากยุงนะ ซึ่งฝนตกน้ำมันก็ท่วมขังในละอ่องละแอ่งต่างๆ ตี้เฮามีในบ้านในจองละไว้นะ บ่ได้ผ่อบ่ได้สน ถ้วยเก่ากา กะโหลกกะลากา อะหยังกา เศษก๊อกแก้วพลาสติกกา ตกเหี่ยในบ้านในจองนะ มันก็ท่วมขังอยู่หั้น ยุงก็ไปไข่ขึ้นมา ก็มาขบเฮา เพราะฉะนั้นก็ต้องไปผ่อกะโหลกกะลา ขวดแก้วอะหยังต่างๆ เนาะ อย่างอันวัดเนี่ย 2-3 วันก่อนก็หื้อโยมนะ วันตี้ 18 อี้เต๊อะ หื้อโยมเปิ้นก็มาตัดหญ้านะ ต๋อนนี้ก็เป่งใส่ไว้เยียะนะ แล้วก็ตะวานี้หื้อโยมเปิ้นมาทำความสะอาด กวาดเผี้ยวดูแลใส่ใจ๋นะ ก็ดูเปล่งหูเปล่งต๋าขึ้น เพื่อป้องกั๋นโรคนะ ยุงตี้มาจาก ตี้เป๋นตั๋วแพร่เชื้อโรคชิคุนกุนยากับโรคไข้เลือดออก แล้วก็มันเป๋นเริ่มเข้าสู่ป๋ายฝนต้นหนาว ท่านผู้ฟัง มันก็ทำหื้ออันยุงนะ ทำหื้อยุงหื้อหยังเนี่ย ทำหื้อน้ำ ขออภัย มันก็ยังมีอยู่นะฮะ มันจะมีสองช่วงตี้น้ำจะเอ่อล้นนะ คือช่วงนี้แล้วก็ช่วงเดือนพฤศจิกา ช่วงจะเกี่ยวข้าวนะ ก็ต้องระมัดระวังกับปี้น้องตี้อยู่ใก้ห้วย ใก้แม่น้ำนะ บ่หื้อน้ำนั้นมันเอ่อล้น ป้องกั๋นน้ำบ่หื้อมันเอ่อล้นมาท่วมเฮา แล้วก็ปี้น้องตี้อยู่บนดอย ระวังน้ำป่าไหลหลากดินโคลนถล่มนะ เพราะว่าหมู่นี้เนี่ยมันสามารถป้องกั๋นได้ เฮาเสียทรัพยากรไปกับก๋านป้องกั๋นเนี่ย มันคุ้มค่ากว่าเสียเวลากับก๋านแก้ไขนะ มันคุ้มค่ากว่าเสียเวลากับก๋านแก้ไข อันนี้ก็อู้เอ่ยหื้อท่านผู้ฟังตังหลายได้ฟังกั๋นในวันธรรมสวนะ ในวันพระวันนี้ ซึ่งเป๋นวันกิ๋นวันตานใหญ่ แต่ตี้จริง ถ้าอู้เถิงพระพุทธศาสนาเนาะ วันสำคัญสำคัญ อย่างเช่น วันวิสาขะ มาฆะ อาสาฬหะเนี่ย เฮาควรจะใส่ใจ๋หื้อนักนะ แต่คนก็บ่ปอเต้าใดนะ แต่คนมาตื่นตั๋วเนี่ยกับเรื่องของอันประเพณีนะ ตี้มันเป๋นประเพณีตังนอกนะ ไก๋ๆ ออกมานะ แต่ว่ามันเกี่ยวเนื่องกับคนตี้เปิ้นต๋าย ป้อแม่ปี้น้องตังหลายตี้ต๋ายไป มันก็ทำหื้อระลึกนึกเถิง คนก็ไปกิ๋นไปตานกั๋นนักนะ แต่ว่าวันสำคัญตางด้านพระพุทธศาสนาแต๊ๆ เนี่ย วิสาขะ มาฆะ อาสาฬหะเนี่ย คนปอไปกิ๋นไปตานเต้าใด คนปอไปกิ๋นไปตานเต้าใดนะ มันก็เป๋นเรื่องนึ่งตี้ทำหื้อเฮาได้กึ๊ดว่า เออ คือถ้าเฮาเอากับข้าวไปตาน โดยตี้บ่เจาะจงอุทิศหื้อใผ เพื่อหื้อพระสงฆ์ได้ฉันนะ เพื่อหื้อพระสงฆ์ได้ใจ๊เนี่ย มันก็เป๋นบุญสูงนะ แล้วมันเป๋นบุญถูก ส่วนอุทิศเนี่ยก็อุทิศแหมอย่างนึ่ง หรือบ่อุทิศก็ได้ แต่ถ้าอุทิศก็เอาไปปายหน้า อุทิศหื้อคนนั้นคนนี้ก็ได้นะ มันบ่จ๋ำเป๋นต้องเป๋นวันนี้ เพราะพระสงฆ์นะ อู้บ่อย พระสงฆ์เปิ้นบ่ใจ้ฉันก้าวันนี้นะ เปิ้นฉันวันอื่นตวยโลด ถ้าเฮามัวแต่ไปสุมไปจุมนุมหื้อกั๋นวันนี้หมด แล้ววันอื่นหายแซบอี้นะ มันก็แย่นะผู้ฟัง เพราะฉะนั้นต้อง เปิ้นฮ้องว่าประจำสม่ำเสมอ ก็เข้าใจ๋ว่าญาติโยมลำบากนะ แต่ว่าพระสงฆ์เนี่ยอยู่ได้เพราะก๋านเลี้ยงดู ก๋านอุปถัมภ์บำรุงของพระสงฆ์ อันนี้ก็เริ่มมีญาติโยมหลายคนหลายท่าน เปิ้นก็จะมากิ๋นมาตานนะ ในช่วงออกพรรษาเนาะ คนเฒ่าคนแก่หลายคณะคณาตี้ติดต๋ามรับฟังรายก๋านวิทยุอยู่นะ เปิ้นก็จะมาโทรมาละ ว่า เออ พระอาจ๋ารย์จะไปกิ๋นไปตานวันนี้เน่อนะ คณะนึ่ง มาช่วงป๋ายตุลาเน่อ แหมคณะนึ่ง บางพ่องก็บอกว่าพฤศจิกาเน่อนะ เอาผ้าห่มมาตานนะ เอาข้าวสารอาหารแห้ง หยังมาตานนะ ก็มีหลายคณะตี้แน่จะมา บางพ่องก็รอว่า ถ้าโควิดนะ มันดีขึ้นก่อนนะ จะไปกิ๋นไปตาน รอสถานก๋ารณ์โควิดเนี่ยมันคลี่คลายลง มันสงบระงับลงก็จะมากิ๋นมาตาน ก็เริ่มมีคนมากิ๋นมาตาน ทยอยเข้าทยอยออกละ เริ่มหันบรรยากาศแบบนั้นนะ เหมือนสมัยแต่ก่อนนะฮะ ก็เป๋นตี้น่าเสียดาย เพราะว่าได้ยุติกั๋นไปหลายกิจกรรม ซึ่งเป๋นก๋านรวมตั๋วกั๋นของคนหมู่มากนี่นะ เพราะว่าโรคมันแพร่ระบาด แต่ต๋อนนี้ก็เริ่มทยอยกั๋นมา หยังกั๋นมา เฮาใจ๊ระบบทยอยกั๋นมากั๋นท่านผู้ฟังเนาะ มากิ๋นมาตานเนี่ย ทยอยกั๋นมาเอา คณะแหมคณะนึ่ง บึดคณะนี้ บึดคณะนั้นเนี่ย มันก็โอเคอยู่ เปิ้นบ่หื้อรวมตั๋วกั๋นเกิน 50 คนโลด ต๋อนนี้นะ เอาก็มาคณะนึ่งก็ 20 30 คน 10 คน รถตู้นึ่ง สองรถตู้ ก็สามรถตู้ก็ได้ ประมาณเนี้ย มากิ๋นมาตานกั๋นเรื่อยๆ เรื่อยๆ อย่างอี้มันก็ดีเหมือนกั๋น ในปี๋นี้บ่มีกฐิน บ่มีใผจองเป๋นเจ้าภาพกฐินกำเตื้อ ก็เลยมองว่า เออ โยมเปิ้นถ้าจะลำบากนะ ก็เลยยังยุติกั๋นไว้ก่อนนะ บ่มีกฐินปี๋นี้นะฮะ เพราะว่าเอ็นดูญาติโยมนะ ตี้เปิ้นหากั๋นตุ๊กยากลำบาก ถ้าจะเอามากฐินมาเก็บมาหยังกั๋นนี่ มันก็มาหื้อเปิ้นมาฮ่วมทำบุญก็ลำบาก เว้นไว้แต่ว่ามันมีเจ้าภาพนะ มาฮับเป๋นเจ้าภาพสักคนสองคนนะ หรือว่าคณะคณานึ่งนี่นะ เออ อันนี้ก็ดีนะ มันก็ปลอดภัย มันก็สบายไป กิ๋นได้ตานได้นะ เป๋นกิจจะลักษณะ ก็อู้เอยท่านผู้ฟังตังหลายได้ฟังกั๋นนะ หลายคนก็เตรียมครัวไปวัดไปวาเพื่อจะไปตานขันข้าว ก็ฟังวิทยุไปตวยนะฮะ ฟังรายก๋านธรรมาภิวัฒน์ไปตวย วันนี้มาเถิงเรื่องของเฮาในมงคล 38 ประก๋านนะ โอ้ มาเถิงป๋ายๆ แล้วเน่อท่านผู้ฟังเน่อ แหมก็กึ๊ดว่าออกพรรษาเนี่ยก็น่าจะหมดละ มงคล 38 นี่นะ จับกั๋นปอดี แล้วก็ออกพรรษาก็เปลี่ยนเรื่องใหม่ เฮาจะได้เอามาเล่า มาอู้มาเอยหื้อท่านผู้ฟังตังหลายได้ฟังกั๋น เถิงธรรมะของพระพุทธเจ้า ซึ่งมีหลากหลายมิติ 84,000 พระธรรมขันธ์ก็โลด เฮาก็ได้ฟังกั๋นม่วนนะทีนี้นะ นะฮะ เรื่องนั้นเรื่องนี้นะ บึดอันนั้นบึดอันนี้ มาเถิงมงคล 38 ประก๋านท่านผู้ฟัง ต๋อนนี้มาเถิงมงคลตี้ 24 สันตุฏฐีนะ สันตุฏฐี ก็คือก๋านมีความสันโดษนะ มีความสันโดษ หลายคนเกยได้ยินนะ เกยได้ฟัง แล้วก็รัฐบาลยุคนึ่งสมัยนึ่งนะ ก็คือยุครัฐบาลของคุณโยมสฤษดิ์ ธนรัตน์ เปิ้นก็รณรงค์นะ บ่หื้อตุ๊เจ้าสอนเรื่องสันโดษ ในยุคนั้นสมัยนั้นนะ เมื่อหลายปี๋ก่อนนะ บ่หื้อตุ๊เจ้าสอนเรื่องสันโดษ เพราะว่ามันจะหยุดยั้งก๋านพัฒนาเรื่องของเศรษฐกิจนะ ตี้จริงเปิ้นก็เข้าใจ๋ผิดในเรื่องนี้นะฮะ เรื่องหลักธรรมนะ ตุ๊เจ้าก็เลยบ่ค่อยได้แนะนำกั๋นเรื่องนี้ แต่พอมายุคนี้สมัยนี้มันก็ เปิดกว้างนักขึ้นนะ สอนได้ทุกเรื่อง เว้นเรื่องก๋านเมือง จะไปเกี่ยวข้องกับก๋านเมืองมันก็เป๋นอันตรายกับพระสงฆ์อยู่ ก็เลยหลีกเลี่ยงกั๋นไปกับเรื่องนี้นะฮะ ทีนี้มาเรื่องของความสันโดษ ท่านผู้ฟัง สันตุฏฐีจะ เป๋นมงคลข้อตี้ 24 นะ ต๋อนนี้มาเถิงมงคลตี้ 24 แล้ว สันตุฏฐีจะ ก็คือก๋านมีความสันโดษ มันมีกลอนบทนึ่ง เปิ้นบอกว่า ความสันโดษพอใจในสิ่งของ เช่นเงินทองของตนแม้ล้นหลาย เมื่อมีน้อยจ่ายน้อยค่อยสบาย ความจนหายเลยลับกลับมั่งมี นะ ความสันโดษพอใจในสิ่งของ เช่นเงินทองของตนแม้ล้นหลาย เมื่อมีน้อยจ่ายน้อยค่อยสบาย ความจนหายเลยลับกลับมั่งมี ก่อนตี้จะอู้รายละเอียดนะ ลึกนะ หลายด้านหลายมุมของเรื่องของความสันโดษ เฮามาผ่ออานิสงส์นะ อานิสังสะ อานิสงส์ ซึ่งก็แปลว่าประโยชน์ ประโยชน์ หรือว่าอานิสงส์ของก๋านมีความสันโดษว่ามันมีอะหยังพ่อง ในตี้นี้เนี่ย ท่านผู้ฟัง ตำรับตำราเปิ้นเรียบเรียงไว้อยู่ประมาณสัก 10 อย่าง ถ้าเฮามีความสันโดษแล้วเนี่ย เฮาจะได้ประโยชน์ เฮาจะได้อานิสงส์ 10 ข้อ 10 ประก๋านนะ มีอะหยังพ่อง อันแรก เปิ้นบอกว่า จะสามารถตัดกังวลต่างๆ ได้ ความกังวลทั้งหลายทั้งปวงบ่มีนัก อยู่สบายๆ นะ สันโดษ สันตุฏฐีจะ นี่นะ บ่มีหยังวุ่นวะวุ่นวาย อยู่แบบสบายๆ นะ ตัดความกังวลออกไปได้ บ่มีความกังวลอะหยังอะ ก็บ่เป๋นโรคประสาทอะ ท่านผู้ฟังเนาะ เปิ้นฮ้องว่าบ่วุ่นวะวุ่นวายในหัวจิตหัวใจ๋อะ นะ บ่มีความกังวลอะหยังต่างๆ มายุ่งมายีหัวใจ๋ เถิงวันนี้หลายคนก็บอกว่า จะเป๋นผีบ้าก็บ่จะเป๋นนะ จะบ่เป๋นเง้อก็จะได้อยู่เนาะ มันมีหลายเรื่องหลายราว ตี้มันยุ่งหัวจิตหัวใจ๋ ยุ่งยะยุ่งหยาบอยู่เนี่ย บึดเรื่องนึ่ง บึดเรื่องนึ่งนะ ปอจะเป๋นบ้าอยู่เนี่ยนะ เพราะฉะนั้นต้องเอาหลักสันโดษไปใจ๊ลอ เมื่อเฮามีความสันโดษแล้วเนี่ย ก็จะสามารถตัดความกังวลต่างๆ ออกได้ อันนี้ข้อแรกเนาะ ข้อตี้สอง เปิ้นบอกว่า จะสามารถออกห่างจากอกุศลกรรม เฮาจะหนีห่างถอยห่างจากอกุศลกรรม คือความบ่ดีบ่งามต่างๆ ทั้งหลายทั้งปวง บ่ว่าตางก๋าย ตางวาจ๋า ตางใจ๋ นะ เฮาจะออกห่าง นะ บ่ไปยุ่งไปยีหยังกับเรื่องอกุศลกรรม เป๋นบ่อเหตุของความเสียหายทั้งหลายทั้งปวง นะ อันนี้เฮาออกห่างนะฮะ เนี่ย มันนึ่งคือมีความสบายก๋ายสบายใจ๋ นะ รื่นเริงบันเทิงใจ๋ เป๋นกำไรของชีวิต วันไหนตี้หงุดหงิดเป๋นชีวิตตี้ขาดทุน นะ ปู่อาจ๋ารย์เปิ้นถึงบอกว่าใจ๋ใสเป๋นบุญ ใจ๋ขุ่นเป๋นบาป นี่ เฮาจะสบายอกสบายใจ๋ เมื่อมีความสันโดษ อันนี้ข้อนึ่งเนาะ แถมข้อนึ่งก็คือ ป๊นจากความผิด พบแต่สิ่งตี้มันถูกต้อง เพราะว่าเฮาบ่ไปเยียะผิดโลก เฮาอยู่ในความสันโดษอะ บ่ไปกระทำสิ่งตี้มันเป๋นอกุศลกรรม เป๋นกรรมเป๋นเวรทั้งหลายทั้งปวง บ่เยียะ เฮาก็จะมีความสุข นะ มันจะป๊นจากความผิด นะ พบแต่สิ่งตี้มันถูกต้องดีงาม ดำเนินชีวิตไปต๋ามร่องต๋ามรอย ต๋ามแนวทางธรรม ตี้คนบ่าเก่า ตี้พระพุทธเจ้าเปิ้นวางไว้ เปิ้นหื้อไว้ นะ นะ มันนึ่งคือศีลธรรมเกิดในใจ๋ได้ง่าย โดยเฉพาะหิริและโอตตัปปะ หิริคือความละอายแก่ใจ๋ โอตตัปปะคือความเก๋งกั๋วต่อบาป จะเยียะอะหยังสักเตื้อสักอย่าง ก็กึ๊ดคำนึงเถิง พิจารณาเถิงว่ามันดีบ่ดี เยียะแล้วมันเกิดความเสียหายบ่เสียหาย นะ ถ้าอู้ ถ้าเยียะ ถ้ากึ๊ดไปแล้ว มันจะเกิดความเสียหายก็บ่กึ๊ด บ่เยียะ บ่ทำ นะ ถ้าเยียะไปแล้ว มันบ่เกิดความเสียหายก็กึ๊ดทำ เยียะทำ นะ อันนี้เนาะ แหมอันนึ่งคือ ป๊นจากตุ๊กข์ภัยทั้งปวง บ่มีตุ๊กข์ บ่มีเวร บ่มีภัยอะหยังมาเบียดเบียน อยู่ สุขก๋ายสบายใจ๋ จื้นอกเย็นใจ๋ อยู่กับศีลกิ๋นกับธรรมนะ แถมอันนึ่งคือมีก๋ำลังใจ๋สูง เมื่อฮู้ว่าสิ่งใดบ่ดีก็บ่ฝ่าฝืนทำ มีก๋ำลังใจ๋สูง มีก๋ำลังใจ๋ในก๋านหักห้ามใจ๋ บ่หื้อไปเยียะไปทำในสิ่งตี้มันผิด อันหลายคนฮู้นะ ต้านผู้ฟัง ว่าอันนี้ผิดเน่อ อันนี้ถูกเน่อ อันนี้ดีนะ อันนี้บ่ดีนะ เยียะ แต่ว่ามันติดหั้นอย่างนึ่ง ก็คือดีชั่วรู้หมด แต่มันอดไม่ได้ ดีชั่วรู้หมด แต่มันอดไม่ได้ มันอดบ่ได้อะ ตี้จะบ่หื้อไปเยียะไปทำนะ มันต้องขอสักหน่อยนี่นะ แต่ถ้ามีความสันโดษแล้ว เฮาก็จะมีก๋ำลังใจ๋ในก๋านหักห้าม บ่หื้อตั๋วเฮาเนี่ย ไปฝ่าฝืนทำในสิ่งตี้มันบ่ควรทำ ไปฝ่าฝืนเยียะในสิ่งตี้บ่ควรเยียะนะ อันนี้แหมข้อนึ่ง แหมข้อนึ่งก็คือ นำความเจริญก้าวหน้ามาสู่ตั๋วเก่า ถ้ามีความสันโดษนะ ความเจริญความก้าวหน้าทั้งหลายทั้งปวง บ่ว่าจะเป๋นต๋ำแหน่งแห่งหนในก๋านทำงานนี่เนาะ ก็จะเลื่อนลำดับขึ้นมา ในเรื่องของก๋านปฏิบัติธรรม เฮาก็จะเจริญก้าวหน้าในก๋านปฏิบัติธรรม ในก๋านใจ๊ชีวิต ในก๋านดำเนินชีวิต มีความก้าวหน้าหมดทุกมิติทุกรูปแบบนะฮะ แถมอันนึ่งคือมีโอกาสกระทำแต่สิ่งดีๆ ยิ่งๆ ขึ้นไปนะ เพราะว่าก๋ายใจ๋มันก็สงบระงับ บ่ไปยุ่งเยียะยุ่งหยาบในสิ่งตี้มันเป๋นอกุศล มันก็มีเวลานะ มีโอกาสทำแต่เรื่องดีๆ ทำแต่สิ่งดีๆ ยิ่งๆ ขึ้นไปนะฮะ อันข้อสุดท้ายก็คือ ได้จื้อว่าทำพระพุทธศาสนาหื้อรุ่งเรือง ได้จื้อว่าทำพระพุทธศาสนาหื้อเจริญรุ่งเรือง เพราะว่าตั๋วเฮาเนี่ยเป๋นตั๋วบ่งบอกว่าพระพุทธศาสนาดีอย่างใด บ่ดีอย่างใด หมายความว่าอย่างใดท่านผู้ฟัง ก็คือเมื่อเฮาปฏิบัติศีลปฏิบัติธรรม เฮาก็เจริญก้าวหน้าในก๋านปฏิบัติศีลปฏิบัติธรรม จะสำรวมก๋าย สำรวมวาจา สำรวมใจ๋นักขึ้น มีความอดทนนักขึ้นนะ มันเปลี่ยนจากหน้ามือเป๋นหลังมือเลยนะ คนตี้เปิ้นปฏิบัติศีลปฏิบัติธรรมเนี่ย หลายคนก็หันก๋านเปลี่ยนแปลงโลด โดยเฉพาะคนใก้ชิด บ่ว่าจะเป๋นสามี บ่ว่าจะเป๋นภรรยา บ่ว่าจะเป๋นป้อเป๋นแม่ เป๋นลูกเป๋นหลาน เป๋นน้าเป๋นอาว เป๋นลุงเป๋นป้าเนี่ย ได้หันความเปลี่ยนแปลง เป๋นเปิ้นเป๋นฝูงเนี่ย เออ มันเปลี่ยนจากคนนึ่งเป๋นคนนึ่งเลยเฮ้ย แต่ก่อนมันใจ๋ฮ้อนนะ บ่าเดี่ยวนี้ใจ๋เย็นใจ๋ดีขึ้นน่ะ แต่ก่อนนี้ขี้มิ่งเหรอ บ่าเดี่ยวนี้มิ่งละ เนี่ย อย่างนี้เป๋นต้นเนาะ มันเกิดจากตั๋วเฮาเนี่ยนะ เฮาก็ได้จื้อว่านำเอาพระพุทธศาสนาไปหื้อคนอื่นได้หันว่า โอ้ มันดีแต๊ แต่ก่อนขี้เหล้า บ่าเดี่ยวบ่ขี้เหล้า แต่ก่อนขี้มิ่ง บ่าเดี่ยวบ่ขี้มิ่งละ แต่ก่อนขี้ลักขี้จกนะ เออ บ่าเดี่ยวบ่ลักบ่จกเฮ้ย เหีย แต่ก่อนเนี่ยขี้คร้าน บ่าเดี่ยวหมั่นแหะ เนี่ย มันเปลี่ยนจากหน้ามือเป๋นหลังมือ นี่คืออานิสงส์ของก๋านมีความสันโดษนะ 10 ข้อ 10 ประก๋าน ท่านผู้ฟัง ก็คือ นึ่ง ตัดกังวลต่างๆ ได้นะ สอง ออกห่างจากอกุศลกรรมนะ สาม มีความสบายก๋ายสบายใจ๋ จื้นอกเย็นใจ๋ สี่ ป๊นจากความผิด พบแต่สิ่งตี้มันถูกต้องดีงาม ห้า ศีลธรรมเกิดในใจ๋ได้ง่าย หก ป๊นจากตุ๊กข์จากภัยทั้งหลายทั้งปวง แปด มีก๋ำลังใจ๋สูง เมื่อฮู้ว่าสิ่งใดบ่ดีก็บ่ฝ่าฝืนทำ แปด นำความเจริญก้าวหน้ามาสู่ตั๋วเก่า เก้า มีโอกาสกระทำแต่สิ่งตี้มันดีๆ ยิ่งๆ ขึ้นไป แล้วก็สุดท้ายข้อตี้ 10 ได้จื้อว่าทำพระพุทธศาสนาหื้อเจริญรุ่งเรือง อันนี้คือประโยชน์ อานิสงส์ของก๋านมีความสันโดษ ถ้าเฮามีความสันโดษเนี่ย เฮาก็จะได้ฮับอานิสงส์ เฮาก็จะได้ฮับประโยชน์นะ จากก๋านมีความสันโดษ 10 อย่าง 10 ประก๋านนี้ ทีนี้ท่านผู้ฟัง มาอู้เอยเถิงเรื่องของความสันโดษนะว่า เอ๊ะ มันเป๋นมาเป๋นไปอย่างใด มันลึกซึ้ง มันมีแง่มุม มีมิติอะหยังต่างๆ ก่ออี้เนาะ นะฮะ กำว่าสันโดษเนี่ย ท่านผู้ฟัง บ่ได้หมายถึงก๋านอยู่คนเดียวแต่อย่างใด แต่มันหมายถึงก๋านปอใจ๋ในสิ่งตี้ตนมีอยู่ ในของตั๋วเก่าเนี่ยนะ ปอใจ๋ในสิ่งตี้ตนมีอยู่ ในของตั๋วเก่า เหมือนอย่างตี้เปิ้นว่าน่ะ พอใจ๋ในสิ่งตี้ตนมี ยินดีในสิ่งตี้ตนได้นะ พอใจ๋ในสิ่งตี้ตนมี ยินดีในสิ่งตี้ตนได้ มันจะมีลักษณะของความสันโดษ ท่านผู้ฟัง อยู่สามอย่างนะ ลักษณะของความสันโดษ อันแรก เปิ้นบอกว่า ยะถาลาภสันโดษ ยะถาลาภสันโดษ ก็หมายถึงความยินดีต๋ามมีต๋ามเกิด คือมีแค่ไหนก็ปอใจ๋เต้าอั้น เป๋นอยู่อย่างใดก็ควรจะปอใจ๋ บ่กึ๊ดน้อยเนื้อต่ำใจ๋ในสิ่งตี้ตั๋วเก่าเป๋นอยู่นะ มีเต้าใดก็ปอใจ๋เต้าอั้น บ่กึ๊ดน้อยเนื้อต่ำใจ๋ในสิ่งตี้ตั๋วเก่ามีอยู่นะ ปอใจ๋หมดเยียะนะ เฮามีทีวี แต่บ่ดีเต้าเปิ้น แต่มันก็พอได้ เฮามีโทรศัพท์ ก็อาจจะบ่ดีเต้าเปิ้น แต่มันก็ใจ๊โทรได้ ใจ๊อินเทอร์เน็ต เฟซกา ไลน์กาได้ บ่จ๋ำเป๋นต้องเลิศหรูอลังก๋านงานสร้างอี้นะ มันก็ปอใจ๊ได้แน่ อันนี้เปิ้นฮ้องว่า ยะถาลาภสันโดษนะ คือมีแค่ไหนก็ปอใจ๋เต้าอั้นนะ เป๋นอยู่อย่างใดก็ควรจะปอใจ๋ บ่กึ๊ดน้อยเนื้อต่ำใจ๋นะ ในสิ่งตี้ตั๋วเก่ามีอยู่ อันนี้คือยะถาลาภสันโดษ ข้อแรก ข้อตี้สอง ยะถาพละสันโดษ ยะถาพละสันโดษ ก็หมายถึงความยินดีต๋ามก๋ำลัง คือเฮามีก๋ำลังแค่ไหนก็ปอใจ๋เต้าอั้น ตั้งแต่ก๋ำลังก๋าย ก๋ำลังทรัพย์ ก๋ำลังบารมี หรือก๋ำลังความสามารถ เป๋นต้น ก็ปอใจ๋เต้าอั้น มีก๋ำลังเต้าเอี้ยะ ก๋ำลังเซาะหานะ เงินหาคำได้มอกเยียะก็ปอใจ๋นะ กิ๋นไปตานไปเก็บไปนะ ได้ประมาณนี้ เฮาก็ปอใจ๋แล้วลูนะ อยู่ ถ้าซ้ำบ่มีหนี้อี้นะ ปะโต้ ซ้ำม่วนน่ะ บ่ต้องมีความกังวลอะหยัง กิ๋นไปตานไป เล็กๆ น้อยๆ ต๋ามฐานะอัตภาพ บ่จ๋ำเป๋นต้องเลิศหรูอลังก๋านงานสร้างอะหยังนะ อันนี้คือยะถาพละสันโดษ คือความยินดีต๋ามก๋ำลัง เฮามีก๋ำลังแค่ไหนก็ปอใจ๋เต้าอั้นนะ บ่ว่าจะเป๋นก๋ำลังก๋าย ก๋ำลังทรัพย์ ก๋ำลังบารมี หรือว่าก๋ำลังความสามารถ เป๋นต้นนะ อันตี้สาม ยะถาสารูปสันโดษนะ ยะถาสารูปสันโดษ ก็หมายถึงความยินดีต๋ามควร ซึ่งโยงใยไปถึงความเหมาะพอความควรในหลายๆ เรื่อง บ่ว่าจะเป๋นรูปลักษณ์ของตั๋วเก่านะ แล้วก็รวมทั้งฐานะตี้เฮาเป๋นอยู่ตวย เฮาก็ปอใจ๋ ก็รูปลักษณ์ของเฮามันเป๋นอย่างเยียะ มันบ่หล่อเหมือนดาราหรอก มันบ่งามเหมือนดารา แต่มันก็พอได้นะ เนี่ย เฮาก็ปอใจ๋อย่างเยียะนะ ฐานะเฮามันบ่ร่ำบ่รวยเหมือนเปิ้น บ่มีเงินมีคำอย่างเปิ้น บ่มีรถดีๆ ขี่ แต่เฮาก็มีรถโดยสารสาธารณะโด เฮามีรถเครื่องโล ก็ปอไปได้ ไปไหนมาไหนได้ เฮาก็มีรถหื้อเจ้า หื้อบริการไปกิ๋นไปตานวัดหั้นวัดนี้ หรือก็ไปกับเปิ้นนะ เฮาก็ปอใจ๋กับสิ่งตี้ตั๋วเก่ามีอยู่นี้ นี่คือลักษณะของความสันโดษ ซึ่งก็มีอยู่สามอย่าง อันแรกคือยะถาลาภสันโดษ ก็ยินดีต๋ามมีต๋ามเกิด มีแค่ไหนก็ปอใจ๋เต้าอั้นนะ เป๋นอยู่อย่างใดก็ควรจะปอใจ๋เต้าอั้นนะฮะ อันตี้สองคือยะถาพละสันโดษ ก็หมายถึงความยินดีต๋ามก๋ำลัง ว่าเฮามีก๋ำลังแค่ไหนก็ปอใจ๋เต้าอั้นนะ บ่ว่าจะเป๋นก๋ำลังก๋าย ก๋ำลังทรัพย์ ก๋ำลังบารมี หรือว่าก๋ำลังความสามารถนะ อันสุดท้ายคือยถารูปะสันโดษ ก็หมายเถิงความยินดีต๋ามสมควรนะ ซึ่งก็โยงใยไปเถิงความเหมาะพอควรในหลายๆ เรื่อง บ่ว่าจะเป๋นรูปร่างหน้าต๋า ฐานะอัตภาพ เฮาก็จะควรยินดี ควรปอใจ๋กับสิ่งตี้มีตี้เป๋นตี้ได้นะ พอใจ๋ในสิ่งตี้ตนมี ยินดีในสิ่งตี้ตนได้นะ ทีนี้ท่านผู้ฟัง มันมีแหมอันนึ่ง ก็คือลักษณะของความสันโดษแหมอย่างนึ่ง มันก็มีสามข้อเหมือนกั๋นนะ ข้อแรกคือสะเกนะสันโดษ ยินดีกับของของตั๋วเก่า ยินดีกับของของตั๋วเก่า อย่างตี้บอกอะ เฮามีโทรศัพท์มือถือ ใจ๊เล่นเฟซบุ๊กได้ ใจ๊เล่นไลน์ได้ โทรศัพท์นะ ไปหาสถานีวิทยุได้ ส่งไลน์ส่งเฟซ หรือบ่มีไลน์บ่มีเฟซ แต่ก็โทรได้นะ เฮาก็ปอใจ๋กับมันอะนะ เฮาใจ๊บ่เปี้ยนะ บ่จ๋ำเป๋นต้องเลิศหรูอลังก๋านหยัง ขอหื้อมันโทรเข้าโทรออกได้ สำหรับคนเฒ่าบางคนตี้เปิ้นบ่เล่นเฟซเล่นไลน์นะ ก็ปอแล้ว โทรเข้าโทรออกได้สบายมากนะ แต่ถ้าคนเฒ่าคนไหนตี้เปิ้นมีเฟซมีไลน์ ก็หื้อมันมีเฟซมีไลน์ ก็ปอแล้วนะ บ่าเดี่ยวนี้โทรศัพท์ถูก ท่านผู้ฟังนะ มีตี้ใจ๊เฟซใจ๊ไลน์ โทรไปนะ หันหน้าหันต๋ากั๋นหยังกั๋น หรือว่าโทรบ่ดายเนี่ยซ้ำถูกนะ โนเกียอาม่า อันอย่างตี้เปิ้นบ่กี่ร้อยก็มีนะ ปันก็มี 2,000 ก็มีนะ บ่จ๋ำเป๋นต้องเครื่องเป๋นหมื่นเป๋นแสนนี่นะ สามสี่ห้าหมื่นอย่างนี้เป๋นต้นนะ มันก็นักล้ำไป อย่างอาตมาภาพนี่บ่เถิงเครื่องนะ บ่เถิงหมื่น ใจ๊ออกรายก๋าน ใจ๊เฟซ ใจ๊ไลน์ โอ้ ถ้านับเป๋นก๋านใจ๊นี่คุ้มค่ากับก๋านซื้อแล้วกะ บ่เถิงหมื่นนี่ใจ๊สะปะสะเปด เถิงออกรายก๋านวิทยุวะ เถิงเล่นเฟซ ใจ๊เฟซ ใจ๊ไลน์ ติดต่อคนนั้น ติดต่อคนนี้ เอาธรรมะไปลงพ่องนะ ตึงวันอะ ธรรมะเช้านี้ ธรรมะเย็นนี้ อย่างตี้ส่งไปในกลุ่มของอันปี้น้องตี้ติดต๋ามฮับฟังรายก๋านธรรมาภิวัฒน์ หรือว่าสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่นหลายสถานีเนี่ย ก็ส่งตึงวันอะ ธรรมะเช้านี้นะ หื้อปี้น้องศรัทธาตังหลายได้หันแล้วก็มีสติ ได้หันแล้วก็มีก๋ำลังใจ๋นะ จื้นอกจื้นใจ๋ ได้หันแล้วก็เกิดธรรมะขึ้นมา ธรรมะบางธรรมนะ ท่านผู้ฟัง ก้อมๆ สั้นๆ หลายคนผ่อแล้วเกิดก๋ำลังใจ๋ขึ้นมานะ พ่องหดหู่ บ่ม่วนบ่งัน ตุ๊กอกตุ๊กใจ๋ ได้มาอ่าน ได้มาหันธรรมะ เออ เกิดก๋ำลังใจ๋ขึ้นมา เฮ้ย อย่า นะ อันอย่างตี้ข่าวออกเนี่ยกะ คนจะฆ่าตั๋วต๋าย แต่กิ๋นซูชิ ซูชินี่อาหารญี่ปุ่นเหรอ กิ๋นซูชิ เออ มันลำเฮ้ย เนี่ย เออ บ่กึ๊ดฆ่าตั๋วต๋ายสักกำ อันนี้ซูชิจ้วยชีวิตไว้เนี่ยนะ ถ้าบ่ได้กิ๋นซูชินี่ฆ่าตั๋วต๋ายไปได้นะ บ่ากองนั้นขอกิ๋นซูชิ เป๋นโอกาสสุดท้ายของชีวิต ก็จะต๋ายละนี่นะ กึ๊ดฆ่าตั๋วต๋าย เอาซูชิมากิ๋น เออ บ่ฆ่าตั๋วต๋ายสักกำ ลำไปเหีย ก็ติดใจ๋ไปเหีย ก็เลยละเรื่องของก๋านฆ่าตั๋วต๋าย อันรายก๋านวิทยุของอาตมาภาพเนี่ยก็จ้วยชีวิตคนได้หลาย จ้วยชีวิตคนได้นัก สมัยแต่ก่อนเนี่ย เมื่อปี๋ประมาณสัก 44 45 เองเนาะ ปี๋ 44 45 เนี่ย สถานีวิทยุ FM 96 เนาะ ของวัดพระธาตุดอยสุเทพ ต๋อนนั้นจัดอยู่ตี้วัดพระธาตุดอยสุเทพ จัดรายก๋านทางสายเอก ก็มีคนโทรมานะ บอกว่า โอ้ ต๋อนนั้นอู้เถิงเรื่องของก๋านฆ่าตั๋วต๋าย มันมีก๋านฆ่าตั๋วต๋ายนักตี้จังหวัดละปูน เพราะว่าจังหวัดละปูนนี่เป๋นอันดับหนึ่งของก๋านฆ่าตั๋วต๋ายนะท่านผู้ฟังนะ ในช่วงวัยรุ่นหนุ่มสาว เพราะว่าทำงานโรงงานอุตสาหกรรมลูก มันเครียดนะฮะ ก็อู้เอ่ยไป ปลอบใจ๋ไป หื้อหลักก๋านไป อะหยังไป แนวตางไป ก็มี อยู่ๆ ก็มีคนคนนึ่งเป๋นป้อจายนะ โทรศัพท์เข้ามาบอกว่า พระอาจารย์ครับ ถ้าผมจะฆ่าตัวตายเป็นพุทธบูชาเนี่ย มันจะบาปก่อ ฆ่าตัวตายเป็นพุทธบูชามันจะบาปก่อ อาตมาภาพก็เอาหลักก๋านอู้หื้อฟังเป๋นข้อ เป๋นข้อ เป๋นข้อ สรุปแล้วบาป ไม่ควรทำ อย่างนี้เนาะ เสร็จแล้วอันเลิกจัดรายก๋านก็กลับไปวัด เพราะว่าต๋อนนั้นไปจัดตี้วัดสวนดอกนะ ตี้อาคารช้อยนันทาภิวัฒน์ ก็กลับไปวัดไปสอนหนังสือเมื่อแลง ประมาณ 1 ทุ่มเนี่ย สอนอันนักธรรม ก็มีโยมคนนึ่งเปิ้นมาหา เณรก็บอกว่า พระอาจารย์ครับ มีโยมมาหาครับ ก็เลยอัน เอาละ เดี๋ยวหื้อเณรอ่านหนังสือก่อนเน่อ หน้านั้นหน้านี้ บทนั้นบทนี้นะ ก็ออกไปอู้ตี้หน้าห้องนั้น ก็ไปนั่งตี้ระเบียงหน้าห้อง มันเป๋นตี้นั่งเหรอ นั่ง โยมเปิ้นก็นั่งคุกเข่านะ ขยับเข้ามาใก้ๆ ก็ถามว่า โยม มีอะหยังกะ เปิ้นก็ถามว่า อันนี้พระอาจารย์สาธิตแม่นก่อครับ นี่นะ เออ แม่นละ นี่นะ อันผมเนี่ยเป๋นคนตี้โทรมาถามพระเจ้าว่าฆ่าตั๋วต๋ายเนี่ยมันบาปก่อ อ๋อ โยมนี่กะ นี่เนาะ อันเป๋นอย่างใดอะ เถิงกึ๊ดอย่างอั้น นี่เนาะ เปิ้นบอก ผมตุ๊กข์ครับ ผมตุ๊กข์ นี่นะ แกก็เลยเอาหน้ามาซบลงตี้หัวเข่า ท่านผู้ฟัง กอดอันขาน่องไว้ กอดกะเลาะน่องไว้ ไห้ว่ะ ไห้นะ อาตมาภาพก็หื้อเปิ้นไห้จ๋นเปิ้นปอใจ๋ เสร็จแล้วเปิ้นก็เล่าหื้อฟังว่ามีแฟนอยู่ตวยกั๋นนะ มีลูกตวยกั๋น แล้วก็แฟนไปทำงานกรุงเทพฯ ไปมีกิ๊กมีก๊อกอย่างนี้เนาะ กึ๊ดฆ่าตั๋วต๋ายนะ กึ๊ดจะฆ่าแฟนนะ กึ๊ดจะฆ่ากิ๊กนะ แต่ด้วยความตี้เกยบวชมาพรรษานึ่ง ได้ปฏิบัติศีลปฏิบัติธรรมมา มันก็ต่อสู้กั๋นระหว่างมารนะกับเทพ ความดีกับความชั่วนะ ความชั่วก็บอกว่า เอาเลยป่ะนะ ฆ่าเลย เพราะว่ามันเนี่ยบ่ดีบ่ดักกับเฮาโลกเนี่ย มันทำหื้อเฮาเจ็บช้ำน้ำใจ๋ ฝ่ายบุญก็บอกว่าบ่ดีนะ มันเป๋นบาปนะ สู้กั๋น ก็เลยหันหน้าเข้าเปิ้งตางธรรม ฟังธรรมะ แต่ปอฟังเรื่องของก๋านฆ่าตั๋วต๋ายแล้วก็เลยกึ๊ดขึ้นมาว่า ฆ่าตั๋วต๋ายถวายเป๋นพุทธบูชานี่มันจะบาปก่อ อาตมาภาพก็อธิบาย แล้วก็ปาเปิ้นปฏิบัติกรรมฐานนะ แล้วก็หื้อเปิ้นจัดตี้นอนนะ หื้อ ต๋อนนั้นอยู่ตี้วัดร่ำเปิง วัดร่ำเปิงตะโปธาราม เปิ้นก็ปฏิบัติศีลปฏิบัติธรรม เดี๋ยวสักยามนึ่ง กลับไปบ้านก็ปิ๊กมาแถมเข้าคอร์สกรรมฐานนะ ก็เป๋นตี้น่าโจคดีว่าทำหื้อคนรอดป๊นจากความต๋าย นึ่งละตั๋วเปิ้น สองกิ๊กเปิ้น สามภรรยาเปิ้น เรื่องนี้มันก็เป๋นเรื่องกรรมใผเวรมันท่านผู้ฟังนะ เฮาไปก่อเวรเพิ่มมันก็จบ สุดท้ายปาลูกสาวมา น้อยๆ ต๋อนนั้นอายุ 10 ขวบ บ่าเดี่ยวนี้ก็เป๋นสาวแล้วท่านผู้ฟังเนาะ เฮียนมหาวิทยาลัยแล้วก็จบแล้วก็เนี่ยนะฮะ ทำงานละนะ ปาลูกสาวมาว่า ผมมีความสุขดีละ พระอาจารย์ ปล่อยวางตัดป๋งละ อยู่กับลูกสาวนี้ อันก็ท่านผู้ฟัง อันนี้คือธรรมะของพระพุทธเจ้าตี้มันดีกับรายก๋านวิทยุเนี่ย อันนี้คือเรื่องของสมานะสันโดษ คือยินดีกับของของตั๋วเก่า ได้เต้าใดมีเต้าใดอย่างใดก็มีความสุขใจ๋ มีความปอใจ๋เต้าอั้นนะ อันตี้สองคือ สัตเตนะสันโดษ คือยินดีกับสิ่งตี้ได้มา บ่ว่าจะเป๋นได้อันดีบ่ดี ได้นักได้น้อยหยังก็ต๋าม ถ้ามันอยู่ในภาวะตี้เลือกบ่ได้นะ ที่เลือกไม่ได้เนาะ ก็ได้ฮับต๋ามสถานะ ต๋ามอัตภาพ อย่างตุ๊เจ้าพระสงฆ์เนี่ยกะ บิณฑบาตอะ กับข้าวกับป๋าตี้ญาติโยมใส่เนี่ย ดีพ่อง บ่ดีพ่องนะ บ่ใจ้ว่าบ่ดีนี่หมายถึงของลุของเสียหยังบ่ใจ้นะ คือของตี้มันนั้นบ่มีคุณภาพนะ บ่ใจ้นะ อาจจะเป๋นของตี้บ่ใจ้ของตี้ลำนักลำไป อย่างน้ำพริกน้ำโพงอย่างเงี้ย บ่เหมือนกับจิ๊นอย่างนี้นะ สมมุตินะฮะ ก็ได้มาก็ฉันนะ ต๋ามอัตภาพ ได้ของดีของบ่ดีนะ ฮับมา อันนี้คือสัตเตนะสันโดษ ยินดีกับสิ่งตี้ได้มา ได้มาเต้าใด ได้มาอย่างใด ก็ปอใจ๋กับสิ่งตี้เฮาได้มา เฮามี เฮาเป๋น นะฮะ อันสุดท้ายคือ สะเมนะสันโดษ คือยินดีโดยมีใจ๋สม่ำเสมอ กับสิ่งของต่างๆ ตี้มีอยู่ตี้ได้มา เฮาก็ปอใจ๋กับสิ่งนั้นนะ กับของอันนั้นนะ อันนี้คือลักษณะของความสันโดษแหมอย่างนึ่ง ท่านผู้ฟังนะ มีอยู่สองลักษณะนะ ถ้ามันเป๋นลักษณะของความสันโดษนะฮะ มาเถิงต๋อนนี้ท่านผู้ฟัง ก็เป๋นช่วงทวนนะ เรื่องของความสันโดษ อันถ้าฟังจากตั๊ดนี้เนี่ย ถ้าเป๋นรัฐบาลในยุคสมัยตะก่อนเนี่ยนะ ตี้เปิ้นห้ามหื้อตุ๊เจ้าสอนเรื่องความสันโดษ เปิ้นห้ามเลยนะท่านผู้ฟัง ยุคนึ่งสมัยนึ่งของประเทศไทยเนี่ย ห้ามพระสอนเรื่องความสันโดษนะ เพราะว่าเปิ้นมองว่ากำสอนเนี้ยมันจะทำหื้อคนขี้คร้าน มันจะทำหื้อคนบ่ขยันขันแข็ง มันจะทำหื้อคนบ่กระตือรือร้น ก็เลยหื้อตุ๊เจ้าหยุดเทศน์สอนเรื่องความสันโดษนะ ตี้จริงเนี่ย ถ้าเปิ้นมาเข้าใจ๋เรื่องความสันโดษ ยุคสมัยนั้นเนาะ รัฐบาลยุคสมัยนั้นนะ หลายสิบปี๋มาแล้วนะ เมินละนะ อาตมาภาพยังเกิดบ่ตันเตื้อ ตี้เปิ้นห้ามนี่นะ นะฮะ ถ้าเปิ้นเข้าใจ๋เรื่องความสันโดษเนี่ย มันจะดีอย่างมาก เพราะว่าบ่าเดี่ยวเนี้ย มันก็ไปตรงกับทฤษฎีเศรษฐกิจพอเพียงของพระเจ้าอยู่หัวรัชกาลตี้ 9 อะ มันตัดหั้นตัดปอดี มันจับกั๋นปอดีกับเรื่องความสันโดษ พอใจในสิ่งที่ตนมี ยินดีในสิ่งที่ตนได้นี่นะ มันเป๋นฮ่อมเป๋นตางของมัน ตี้จะสามารถเอามาประพฤติเอามาปฏิบัติได้ ในยุคนี้สมัยนี้ซ้ำฮ้าย ท่านผู้ฟัง เศรษฐกิจฝืดเคือง ขายครัวก็บ่ปอได้นะ เงินทองก็หาเขียมมาก ผ่อตี้ไหนตังใด กาดลีตังใดก็หมองก็เศร้า บ่คึกคื้นเหมือนสมัยตะก่อน อย่างกรุงเทพฯ ตี้เปิ้นถ่ายหื้อผ่อเนาะ ในสื่อทีวีกาหยังกาเองเนาะ มันก็เงียบเหงาเศร้าซึมแต๊นะ หลายตี้ก็ปิดกิจก๋าน หลายตี้ก็ประกาศขายนะ ทั่วประเทศอะ มันซบเซาอะ เพราะว่าโรคระบาดมันนัก แล้วก็รัฐบาลเองก็ประกาศปิด บ่หื้อคนมาประสุมจุมนุม มากิ๋นมาใจ๊กับสินค้าบริก๋านของเฮาเนี่ย เมื่อบ่มีคนมา ไหนจะลูกจ้างกา สินค้าตี้ซื้อมากา ก็วันค่ำคืนฮุ่งก็มีคนนึ่งมาซื้อ มีคนเดียว ว่ามันจะไปกุ้ม มันจะไปปออย่างใดเนาะ ก็เลยปิดไป ในยุคนี้สมัยนี้ ในเหตุก๋ารณ์ภาวะแบบนี้ ความสันโดษสำคัญจ๋ำเป๋นอย่างยิ่งนะครับ ท่านผู้ฟังตังหลาย จะต้องมีความสันโดษ จะต้องมีความ เปิ้นฮ้องว่าระมัดระวังในก๋านใจ๊จ่ายเงินทองของใจ๊ ก็อยู่อย่างสันโดษเนี่ยท่านผู้ฟัง นึ่ง ก็โซเชียลดิสแทนซิ่ง ห่างกั๋น เว้นช่องว่างระหว่างกั๋นไว้ บ่หื้อใก้กั๋นล้ำไป ก็เป๋นความสันโดษอย่างนึ่งนะ อยู่กับตั๋วเก่า ผ่อตั๋วเก่า โดยเฉพาะหมู่ตี้ต้องกักตั๋ว หมู่ตี้เจ็บเป๋นเยียะไข้ก็อยู่มุมนึ่งจ๊อกนึ่งของใผของมัน มันก็เหมาะสมกับยุคนี้สมัยนี้พอดีท่านผู้ฟัง ทีนี้มาทวนแหมหน้อยนึ่งนะ เรื่องของอานิสงส์ของก๋านมีความสันโดษ มี 10 ข้อตี้ว่าไว้ อันแรกนะ ตัดกังวลต่างๆ ได้ง่าย อันตี้สองเนี่ย ออกห่างจากอกุศลกรรม อันตี้สามนี่มีความสบายก๋ายสบายใจ๋ อันตี้สี่เนี่ย ป๊นจากความผิด ปะแต่สิ่งตี้มันถูกต้องดีงาม อันตี้ห้า ศีลธรรมเกิดในใจ๋ได้ง่าย อย่างตี้หลวงป้อพุทธทาสว่าน่ะ ศีลธรรมไม่กลับมาโลกาจะวินาศนี่นะ อันตี้หก ป๊นจากตุ๊กข์ภัยทั้งหลายทั้งปวง อันตี้เจ็ด มีก๋ำลังใจ๋สูง เมื่อฮู้ว่าสิ่งใดบ่ดีก็บ่ฝ่าฝืนไปเยียะไปทำ มีก๋ำลังใจ๋ในก๋านฮักห้ามนะ ฮักห้ามจิต ฮักห้ามใจ๋ บ่หื้อไปเยียะไปทำ บ่หื้อไป เข้าไปในสิ่งที่มันเป๋นอกุศลนะฮะ อันตี้แปด นำความเจริญก้าวหน้ามาสู่ตั๋วเก่า อันตี้เก้า มีโอกาสกระทำแต่สิ่งตี้ดีๆ ยิ่งๆ ขึ้นไป อันสุดท้ายได้จื้อว่าทำพระพุทธศาสนาหื้อเจริญรุ่งเรือง จากตั๋วเก่าตี้เป๋นคนปฏิบัติธรรม มันจะเปลี่ยนแหมคนนึ่งเป๋นคนนึ่งเลย เปลี่ยนจากคนใจ๋ฮ้อนเป๋นคนใจ๋เย็น เปลี่ยนจากคนจ่มเป๋นคนบ่จ่ม ก๋านปฏิบัติธรรมนี่ต้องทำหื้อเปลี่ยนหื้อได้นะ ต้านผู้ฟังนะ ถ้าเฮาบ่สามารถเปลี่ยนตั๋วเก่าได้เนี่ย แสดงว่าก๋านปฏิบัติธรรมไม่ก้าวหน้า ถ้าปฏิบัติธรรมนี่มันต้องเปลี่ยนจากคนบ่มีศีลบ่มีธรรม ก๋ายเป๋นคนมีศีลมีธรรม เนี่ย มันจะเปลี่ยนอย่างอี้ลอ ทีนี้ก็อู้เอ่ยกั๋นเถิงเรื่องลักษณะของความสันโดษ สามข้อแรกว่า อันแรกก็คือยะถาลาภะสันโดษ ก็หมายเถิงความยินดีต๋ามมีต๋ามเกิด คือมีแค่ไหนก็ปอใจ๋เต้าอั้น เหมือนกับอัน น้ำเปียงไหนบัวเปียงอั้นนะฮะ ก็คือเป๋นอยู่อย่างใดก็ควรจะปอใจ๋ บ่กึ๊ดน้อยเนื้อต่ำใจ๋ว่า โอ้ย เกิดมาตุ๊กข์มายาก มันลำบากแต๊ว่านะ ก็ปอใจ๋กับมันนะฮะ อันตี้สองคือยะถาพละสันโดษ ก็หมายเถิงความยินดีต๋ามก๋ำลัง ว่าเฮามีก๋ำลังหามาเต้าเอี้ยนะ เฮาก็ปอใจ๋เต้าเอี้ยนะฮะ แล้วก็อันสุดท้ายคือยะถารูปะสันโดษ ก็หมายเถิงความยินดีต๋ามสมควร ซึ่งก็ยึดโยงไปแผวอันความพอเหมาะพอควรในหลายๆ เรื่อง บ่ว่าจะเป๋นรูปร่างหน้าต๋า รูปลักษณ์สัณฐานนะ ฐานะความเป๋นอยู่ เฮาก็ควรจะปอใจ๋กับสิ่งตี้มันเป๋นอยู่นี้นะฮะ แล้วก็แหมอย่างนึ่งก็คือ ลักษณะของความสันโดษแหมสามประก๋านนะ มันมีอยู่สามอย่างนะฮะ อันแรกคือสเกนะสันโดษ ยินดีกับของตั๋วเก่านะ ทีวี รถกา บ้านกา หยังกา เถิงแม้มันจะหลังน้อยนะ เถิงแม้มันจะบ่ใหม่เหมือนเปิ้นนะ มันก็อยู่ได้ลอ มันก็เป๋นไปได้ลอ เนี่ย มันก็ปอใจ๋แล้วลอ นี่ แหมอันนึ่งคือสันเตนะสันโดษ สันเตนะสันโดษนี่ก็คือยินดีกับสิ่งตี้ได้มา ได้มาแล้วก็ปอใจ๋กับมัน ยินดีกับมัน ถ้ามันเลือกบ่ได้นะ แต่บ่ใจ้ว่าได้ของบ่ดีมาจะไปซื้อของร้านก๊าแล้วได้บ่ดีมาเนาะ ก็ปอใจ๋แล้ว เอ้ย บ่ใจ้นะ ต้องไปทวงความเป๋นธรรม มันต้องดีหน้อยก่ะ บ่ใจ้ว่าอันได้ไปซื้อไข่อะ ซื้อไข่เอามาต้มนะ เอามาทอด ได้ไข่ข้างฮางมา มันก็บ่ปอใจ๋แล้ว เอ้ย บ่ใจ้นะ ก็ต้องไปทวงว่า อ๋อ นี่มันไข่ข้างฮางแล้วนี่ มันดีนะ เนี่ย มันก็เปลี่ยนหื้อนะฮะ แหมอันนึ่งคือ สเมนะสันโดษ คือยินดีโดยมีใจ๋สม่ำเสมอกับความสันโดษนั้นๆ นะฮะ อันนี้คือสันตุฏฐีจะเป๋นมงคลข้อตี้ 24 นะ ความสันโดษพอใจในสิ่งของ เช่นเงินทองของตนแม้ล้นหลาย เมื่อมีน้อยจ่ายน้อยค่อยสบาย ความจนหายเลยลับกลับมั่งมี วันนี้ในช่วงแรกของรายการธรรมาภิวัฒน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ซึ่งดำเนินรายการโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายการนี้ออกอากาศทุกวันอังคารในสองช่วงเวลา คือตี 4 จ๋นเถิงตี 5 แล้วก็ตี 5 เกิ่งไปจ๋นเถิง 7 โมงแม่เจ๊า ในช่วงเวลาตี 5 จ๋นตี 5 เกิ่งนั้น ก็จะพักยั้งหื้อต้านผู้ฟังตังหลายนั้น ได้สวดมนต์นะ กับครูบาอาจ๋ารย์ ได้เจริญภาวนากับครูบาอาจ๋ารย์นะ แล้วก็รายการนี้นั้นออกอากาศผ่านตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัดนะ แล้วก็ ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของตางวัดฝายหิน สถานีวิทยุวัดฝายหิน รวมไปจ๋นเถิงนะ บันทึกเทป เอาไปออกตางยูทูบของอาตมาภาพ พระสาธิต ธีระปัญโญ ตางเฟซบุ๊กของอาตมาภาพ พระสาธิต ธีระปัญโญ แล้วก็เพจเฟซบุ๊กของสถาบันธรรมาภิวัฒน์ ซึ่งสามช่องทางสุดท้ายตางหลังนี้ ต้านผู้ฟังสามารถไปติดต๋ามฮับฟังย้อนหลัง ไปก๊อปปี้ลิงก์ ไปคัดลอกลิงก์ ส่งแชร์เอาไปหื้อกับญาติธรรมตังหลาย หื้อได้ยินได้ฟังกั๋นตวยนะ นี้เป๋นรายก๋านธรรมาภิวัฒน์ในช่วงแรก ซึ่งได้อู้เถิงเรื่องของความสันโดษ หื้อต้านผู้ฟังตังหลายได้ฟังกั๋น ก็ปอเหมาะปอควรต้านผู้ฟังนะ เนื้อหาสาระก็จับเหมาะกับเวล่ำเวลา เดี๋ยวในช่วงตี้สองของรายก๋าน ก็จะอู้เอยกั๋นเถิงนะ เรื่องของอันมงคลข้อตี้ 25 คือกตัญญุตา มีความกตัญญู แล้วก็อู้เถิงเรื่องของมงคลข้อตี้ 26 กาเลนะธัมมสวนัง คือก๋านฟังธรรมต๋ามกาล ก็เป๋นมงคลนะ อาจจะรวมไปเถิงมงคลข้อตี้ 27 ขันติจะ มีความอดทนตวยนะ ประมาณสักสามมงคล ในช่วงตี้สองของรายก๋าน หลังจากนี้ไปนะ ก็จะมาปะมาปบกั๋นนะ ประมาณสักสองมงคล สามมงคล ก็จะจบไว้นะฮะ ในรายก๋านธรรมาภิวัฒน์ในวันนี้ ต๋อนนี้หื้อต้านผู้ฟังไปพักยั้งนะ สวดมนต์ภาวนากับครูบาอาจ๋ารย์เหียก่อน เพื่อตี้จะได้ผ่อนคลายจิตใจ๋ ทำหื้อจิตใจ๋ร่มเย็นเป๋นสุข ม่วนอกม่วนใจ๋เหียก่อน ก้อยมาฟังธรรมะในช่วงตี้สองของรายก๋าน ประมาณตี 5 เกิ่งนะ ไปจ๋นเถิง 7 โมงเมื่อเจ๊า ก็แหมจั๊กเมินอยู่ตี้ได้มาปะมาปบกั๋น ในช่วงแรกของรายก๋านนะ อาตมาภาพก็ขอยุติไว้แต่เพียงเท่านี้ เดี๋ยวมาเจอกั๋นในช่วงตี้สองของรายก๋าน ขอเจริญพร เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา พาราณะสิยัง วิหะระติ อิสิปะตะเน มิคะทาเย ตัตระโข ภะคะวา ปัญจะวัคคีเย ภิกขุ อามันเตสิ ทเว เม ภิกขะเว อันตา ปัพพะชิเตนะ นะ เสวิตัพพา โย จายัง กาเมสุ กามะสุขัลลิกานุโยโค หีโน คัมโม โปตุชชะนิโก อะนะริโย อะนัตถะสัญหิโต โย จายัง อัตตะกิลมะถานุโยโค ทุกโข อะนะริโย อะนัตถะสัญหิโต เอเต เต ภิกขะเว อุโภ อันเต อะนุปะคัมมะ มัชฌิมา ปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ กะตะมา จะ สา ภิกขะเว มัชฌิมา ปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ ติ Ayameva ariyo aṭṭhaṅgiko maggo, seyyathīdaṃ: sammādiṭṭhi sammāsaṅkappo sammāvācā sammākammanto sammāājīvo sammāvāyāmo sammāsati sammāsamādhi. Ayaṃ kho sā bhikkhave majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati. Idaṃ kho pana bhikkhave dukkhaṃ ariyasaccaṃ: jātipi dukkhā, jarāpi dukkhā, maraṇampi dukkhaṃ, sokaparidevadukkhadomanassupāyāsāpi dukkhā, appiyehi sampayogo dukkho, piyehi vippayogo dukkho, yampicchaṃ na labhati tampi dukkhaṃ, saṅkhittena pañcupādānakkhandhā dukkhā. Idaṃ kho pana bhikkhave dukkhasamudayo ariyasaccaṃ: yāyaṃ taṇhā ponobbhavikā nandirāgasahagatā tatra tatrābhinandinī, seyyathīdaṃ: kāmataṇhā bhavataṇhā vibhavataṇhā. Idaṃ kho pana bhikkhave dukkhanirodho ariyasaccaṃ: yo tassāyeva taṇhāya asesavirāganirodho cāgo paṭinissaggo mutti anālayo. Idaṃ kho pana bhikkhave dukkhanirodhagāminī paṭipadā ariyasaccaṃ: ayameva ariyo aṭṭhaṅgiko maggo, seyyathīdaṃ: sammādiṭṭhi sammāsaṅkappo sammāvācā sammākammanto sammāājīvo sammāvāyāmo sammāsati sammāsamādhi. Idaṃ dukkhaṃ ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññeyyanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññātanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhasamudayo ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhasamudayo ariyasaccaṃ pahātabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ อุทปาทิญาณัง อุทปาทิปัญญา อุทปาทิวิชชา อุทปาทิอาโลโก อุทปาทิ ตังโข ปะนิทัง ทุกขสมุทโย อริยสัจจัง ปะหีนันติ เม ภิกขเว ปุพเพ อนนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิญาณัง อุทปาทิปัญญา อุทปาทิวิชชา อุทปาทิอาโลโก อุทปาทิ อิทัง ทุกขนิโรโธ อริยสัจจันติ เม ภิกขเว ปุพเพ อนนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิญาณัง อุทปาทิปัญญา อุทปาทิวิชชา อุทปาทิอาโลโก อุทปาทิ ตังโข ปะนิทัง ทุกขนิโรโธ อริยสัจจัง สัจฉิกาตัพพันติ เม ภิกขเว ปุพเพ อนนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิญาณัง อุทปาทิปัญญา อุทปาทิวิชชา อุทปาทิอาโลโก อุทปาทิ ตังโข ปะนิทัง ทุกขนิโรโธ อริยสัจจัง สัจฉิกตันติ เม ภิกขเว ปุพเพ อนนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิญาณัง อุทปาทิปัญญา อุทปาทิวิชชา อุทปาทิอาโลโก อุทปาทิ อิทัง ทุกขนิโรธคามินีปฏิปทา อริยสัจจันติ เม ภิกขเว ปุพเพ อนนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิญาณัง อุทปาทิปัญญา อุทปาทิวิชชา อุทปาทิอาโลโก อุทปาทิ ตังโข ปะนิทัง ทุกขนิโรธคามินีปฏิปทา อริยสัจจัง ภาเวตัพพันติ เม ภิกขเว ปุพเพ อนนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิญาณัง อุทปาทิปัญญา อุทปาทิวิชชา อุทปาทิอาโลโก อุทปาทิ ตังโข ปะนิทัง ทุกขนิโรธคามินีปฏิปทา อริยสัจจัง ภาวิตันติ เม ภิกขเว ปุพเพ อนนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิญาณัง อุทปาทิปัญญา อุทปาทิวิชชา อุทปาทิอาโลโก อุทปาทิ ยาวกีวัญจะ เม ภิกขเว อิเมสุ จตูสุ อริยสัจเจสุ เอวันติปริวัตตัง ทวาทสาการัง ยถาภูตัง ญาณทัสสนัง นะ สุวิสุทธัง อโหสิ เนวะ ตาวาหัง ภิกขเว สะเทวะเก โลเก สะมาระเก สะพรัหมะเก สัสสะมณพราหมณิยา ปะชายะ สะเทวะมนุสสายะ อนุตตรัง สัมมาสัมโพธิง อภิสัมพุทโธ ปัจจัญญาสิง ยะโต จะ โข เม ภิกขเว อิเมสุ จตูสุ อริยสัจเจสุ เอวันติปริวัตตัง ทวาทสาการัง ยถาภูตัง ญาณทัสสนัง สุวิสุทธัง อโหสิ อะถาหัง ภิกขเว สะเทวะเก โลเก สะมาระเก สะพรัหมะเก สัสสะมณพราหมณิยา ปะชายะ สะเทวะมนุสสายะ อนุตตรัง สัมมาสัมโพธิง abhisambuddho paccaññāsiṃ. Ñāṇañca pana me dassanaṃ udapādi, akuppā me vimutti, ayamantimā jāti, natthidāni punabbhavoti. Idamavoca bhagavā. Attamanā pañcavaggiyā bhikkhū bhagavato bhāsitaṃ abhinanduṃ. Imasmiñca pana veyyākaraṇasmiṃ bhaññamāne āyasmato Koṇḍaññassa virajaṃ vītamalaṃ dhammacakkhuṃ udapādi: yaṅkiñci samudayadhammaṃ sabbantaṃ nirodhadhammanti. Pavattite ca bhagavatā dhammacakke bhummā devā saddamanussāvesuṃ: etaṃ bhagavatā Bārāṇasiyaṃ Isipatane Migadāye anuttaraṃ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. Bhummānaṃ devānaṃ saddaṃ sutvā cātummahārājikā devā saddamanussāvesuṃ. Cātummahārājikānaṃ devānaṃ saddaṃ sutvā tāvatiṃsā devā saddamanussāvesuṃ. Tāvatiṃsānaṃ devānaṃ saddaṃ sutvā yāmā devā saddamanussāvesuṃ. Yāmānaṃ devānaṃ saddaṃ sutvā tusitā devā saddamanussāvesuṃ. Tusitānaṃ devānaṃ saddaṃ sutvā nimmānaratī devā saddamanussāvesuṃ. Nimmānaratīnaṃ devānaṃ saddaṃ sutvā paranimmitavasavattī devā saddamanussāvesuṃ. Paranimmitavasavattīnaṃ devānaṃ saddaṃ sutvā brahmakāyikā devā saddamanussāvesuṃ. Etaṃ bhagavatā Bārāṇasiyaṃ Isipatane Migadāye anuttaraṃ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. Itiha tena khaṇena tena muhuttena yāva brahmalokā saddo abbhuggacchi. Ayañca dasasahassī lokadhātu saṅkampi sampakampi sampavedhi. Appamāṇo ca oḷāro obhāso loke pāturahosi atikkammeva devānaṃ devānubhāvaṃ. Atha kho bhagavā udānaṃ udānesi: Aññāsi vata bho Koṇḍañño, aññāsi vata bho Koṇḍaññoti. Itihidaṃ āyasmato Koṇḍaññassa Aññākoṇḍañño tveva nāmaṃ ahoti. บทสวดเมตตาพรหมวิหารภาวนาโดยย่อ Anodhiso pharaṇā mettācetovimutti atthi odhiso pharaṇā mettācetovimutti atthi disā pharaṇā mettācetovimutti atthihākārehi anodhiso pharaṇā mettācetovimutti katihākārehi odhiso pharaṇā mettācetovimutti katihākārehi disā pharaṇā mettācetovimutti pañcahākārehi anodhiso pharaṇā mettācetovimutti sattahākārehi odhiso pharaṇā mettācetovimutti dasahākārehi disā pharaṇā mettācetovimutti katamehi pañcahākārehi anodhiso pharaṇā mettācetovimutti. Sabbe sattā averā abyāpajjhā ปัจจานีฆา สุขีอัตตานัง ปะริหารันตุ สัพเพ ปาณา อะเวรา อะปยาปัจจานีฆา สุขีอัตตานัง ปะริหารันตุ สัพเพ